বাবায় যাইমু। শব্দর কান্দাত আইয়া বইয়া হুতি। আমরা কাপড় চোপড় মেলি। তো মজা নি? আসসালামু আলাইকুম, কিতা খবর? সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর এখন মাত্র আমরা গাড়ি থাকি নামিয়া বিচর সাইডেদি যাইরাম। আর এখন বাজের 2টা, আর আমরা বারাইছলাম ঘর থাকি অইলো গিয়া 10টার সময়। আমরা আইছি south sea beach দেখাত, আর ফার্স্ট টাইম দেখরাম, আপনারার লগে শেয়ার করমু অনেক কিছু, অনেক সুন্দর সুন্দর মুহূর্ত আর স্পেশাল অনেক জিনিস আছে। আশা করমু আপনারার গেছে ভালা লাগবো। আমি চেষ্টা করছি পুরা ভিডিওটাত আপনারারে ন্যাচারাল, আপনারা যারা মন দিয়া ভিডিওটা দেখবা, ফিল করবা যে আপনারাও সাগরো বা সমুদ্র বিচর মাঝে বইয়া পানির যে সাউন্ডটা, স্পেশালি ও সাউন্ডটা আমার অত ভালা লাগে, আমি চেষ্টা করছি আপনারার লাগি রাখার লাগি। তা আপনারা এনজয় করবা। আর যতটুকু সম্ভব তুলিয়া ধরার চেষ্টা করছি। আর জিবরান। নিচে পাথর। বিচর সামনে থাকি উবাইয়া উবাইয়া। আমি প্রত্যাশা করছিলাম নিচে ভালুক অইবো, বাট এখানো ভালুক নায়, পাথর। পাড়ার লগে যে সুন্দর একটা সাউন্ড অয়। আর পানির সাউন্ড তো জাস্ট অসাধারণ, অনেক বেশি ভালা লাগের। জিবরান, আলিশা। জিবরান, কেন কিতা বিচ? ওটা বিচ নি? না, ইগু নায়, ওখান কিতা? বিচ নি? জিবরানে যে খুশি করি দেখের হে উবাইয়া। কই জিবরান? উত্তাল সাগর। জিবরান। জিবরান। হ্যালো, আলিশা। চিল্লাইও না, আলিশা। না, পানি দিও না। পানি দিও না। আমরা হয় সাগরর মাঝখানো। জিবরানের নাম তো চান না। জিবরান নাম তো চান না। আইতো চান না। পাও নানি, এমন এক দুখ মিলের পাওর মাঝে। শখ মিটি যার সিধা। যাইও না, যাইও না। লবণাক্ত পানি। না, ওই আমার কাটার মাঝে লাগছে যে জ্বলা জ্বলে। পানি ঠান্ডা কিন্তু। না, না, চলে না, চলে না। ও, বসে দিলে। আপু, কাপড় নাই। ভিজি। কেউ নাই, কেউ ভিজি। ওকে, আমরা তো বিচ দেখিলাম, এখন যাই। আমার অবস্থা নাই পাও। আমরা বিচ থাকি উঠিয়া এখন ভিজা শরীরে যাইরাম গিয়া কাপড় উপর চেঞ্জ করি। সারা ভিজি গেছি। আটি দেখলাম জিবরানে। ঠান্ডা লাগি যিবো জিবরানে। বাক্কা ঠান্ডা পানি আছে, যে ঠান্ডা পানি। হিলা গরম নাই, একটু ঠান্ডা লাগি যিবো। এমন রাত্রে দেখছি একটু কাশিছে। গো জিবরান, দৌড়িও। অউ সাইডে দিও, আমরা আছলাম এর অপোজিট সাইডে, আর এখন অউ সাইড। সে বড়, যতখান আটিয়া যাইবা, সারা পাইবা এই লেগিয়া। সাইডে দি রোড, মাঝে দি এই লেগিয়া। মায়া করি লও একবার। আলিশা কাপড় বদলিলিছইন। কাপড় বদলিয়া এখন আর একটা ড্রেস পিন্দিছইন। আর এখন আমরা গাড়ির পার্কিং করিয়া এখন উবাইয়া কিছু খাওয়া দাওয়া করাম। আরো সামনে বিচ, এই সাইড দেখতে যে সুন্দর লাগে। বিকালে মনে হয় মেঘ আছে, মনে হয় আসমানো মেঘ দেখা যার। অত বেশি ঠান্ডা নায়, ঠিক আছে মোটামুটি, অত গরমও নাই, ঠান্ডাও নাই। বেলা বেলায়ও আমরা দেখিলাম না। ফ্লাওয়ার দেখছো নি গো? গেন্দা ফুল, গেন্দা ফুল। বড় বড়। আর নু আমরা কাপড় চাপড় খুলিয়া তুইয়া উকানিয়া খানি, অন্তে কি বাকরি বাকরি। আমরা কাপড় চোপড় মেলিয়া দিছি গাড়ির মাঝে, আলিশা জিবরানর। আর অন্তে কি বাকরিয়া বাকরিয়া যেটা ঘর থাকি আনছিলাম টুকটাক খাবার, ওটা বই এখন খাইরাম, পেটো ভুক লাগছে সবার। আলিশা ভুকি থাকাই। পেসকা। পেসকা খাইরা। এটা সাগরর মাত্র থোড়া টুকরা দেখাইছি আপনারারে। আরো বড় অনেক জিনিস আছে, রইছে দেখার বাকি। আপনারারে একটু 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 করি দেখাই। আমরা বাচ্চাইন লইয়া বারইলে মাঝে মাঝে একটু একটু করি গ্যাপ দিতে হয়, তারার খানি, তারার নেপি চেঞ্জ করা। আমরা এখন আটিয়া আটিয়া যাইরাম বিচর সাইডে দি। কিলা লাগে? আমার কাছে যে ভালা লাগে। খুব নাইস। আসলেও, ইতা খালি রিল্যাক্স করতা না নি, সাগরর পানির শব্দর কান্দাত আইয়া বইয়া হুতি রইতা। ব্লু কালার সবটা। জিবরান, আলিশা, কেমন? আমরা এখন, এটার নাম কিতা? ও বাইদি যাইমু। অনো আছে হুরুতাইন তোর খেলাইবার সবটা। আর একবারে ওখানো গেলে মিডিলও থাকি সমুদ্র দেখা যায়। ওদিকে আমরা প্লেন চড়বো। তাই তো আমার লাগে। ওয়াও, আমরা না আসলাম, মনে আছে নি, আলিশা? মনে আছে? ও না, ভাই, পিকচার তুলে। পিকচার তুলে, আলিশা, look, baby, look. ওকে, ওকে। ভালা লাগে তুলতে। আলিশা, ওকে, পিকচার তুলে। ওই যে আলিশা। দৌড়িয়া দৌড়িয়া গেল। ওগো, ওই যে সিস্টার হয়ে যাও। You have to be baby, baby. দেখি ধরো। Look. Jibran, where is Jibran? আশা করাম আপনারার গেছে আমার আজকের ব্লগটা ভালা লাগছে। ভালা লাগলে like, share and নতুন অইলে অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওগুলা শেয়ার দিবা আপনারার ফ্রেন্ডস ফ্যামিলির লগে, তাইলে আমি অনেক বেশি খুশি অইমু। সকল ভালা থাকবা and next day আরও অনেক কিছু আইরো স্পেশাল। সো ততক্ষণ সময় পর্যন্ত সকল সুস্থ থাকতা, আমরার লাগি দোয়া করবা। কথা অইবো নেক্সট ব্লগ। আল্লাহ হাফিজ।